ตุ๊ลุงขอฝากไว้กับปี้น้องตังหลาย เริ่มตั้งแต่เดือนสิงหาคมนี้เป๋นต้นไป วันตี้หยังบ่ฮู้ ขอหื้อเป๋นวันศีลเต๊อะ วันหยังก็ต๋ามเต๊อะ ทำเปื้อแม่ เพราะเป๋นเดือนสิงหาตังเดือน เป๋นวันแม่แห่งชาติ วันตี้ 12 สิงหาคม เป๋นวันพระราชสมภพของพระบรมราชินีนาถ เถิงวันศีลมา ยั้งก๋านยั้งงานเหียกำ ถ้าไปฮับจ้างฮับแจ้งหนุ่มก๋ำลำไม้ อันนี้บ่ว่า แล้วบ่ได้บังคับกั๋น เพียงแต่ตุ๊ลุงเสนอหื้อฟังบ่ดาย ลองทำกอย ครอบครัวนั้นจะมีความสุขอย่างประหลาด ความดีเฮาก็ทำไว้นักหนาปาป้านมาแล้ว ผลสำเร็จเกิดขึ้นมาแล้ว ทำต่อไปแถม ต่อยอดเรื่องมัน ขอฝากไว้เน่อ ปี้น้องตังหลาย ใผจะว่าหยังก็ต๋ามเต๊อะ อย่าไปสนใจ๋มัน เฮาจะได้ก๋วยสักแก้นนี้ มันตึงมีก้าขี้เยื่อขี้ก๋ง มีก้าขี้เยื่อ มีขยะมัน กว่าจะได้ก๋วยเป๋นแก่น บ่ใจ้ว่าได้ง่ายๆ อู้ไปก็ม่วนไปม่วนไป มาเถิงต๋อนตี้ จริยธรรมสำหรับป้อบ้านแม่บ้านตี้ตุ๊ลุงนำเสนอไป วันนี้จะเสนอข้อตี้ห้า ข้อตี้นึ่งว่าจะไปนำไฟในออก ข้อตี้สอง จะไปนำไฟนอกบ้านเข้า ไฟในบ่หื้อนำออก ไฟนอกบ่หื้อนำเข้า ข้อตี้สามว่า ตอบแทนแก่ผู้ที่เคยให้หรือรู้จักให้ ตอบแทนบุญคุณเปิ้น เปิ้นมีคุณกับเฮา เฮาบ่ฮู้ เฮาควรจะตอบแทนบุญคุณเปิ้น ข้อนี้ขอย้ำแถมน้อย เกยมีหลายคนมานั่งอู้กับตุ๊ลุง ว่าเป๋นก๋านกับป้อเมียป้อผัวแม่ผัว อยู่กับป้อเมียแม่เมีย อันเนี้ย เปิ้นว่าบ่ฮู้จักคุณ อันนี้ฮู้จักตอบแตนตี้ฮู้จักหื้อ นึกเถิงความดีเปิ้นทำหื้อแก่เฮาพ่อง คนเฮาส่วนมากจะบ่ฮู้จัก เพราะข้อตี้สามเนี่ย อย่างรัฐบาลเนี่ย จะบ่หื้อนายกได้เป๋นนายก จะข้ามขาลาวีจ๋นได้จ๋นเป๋นเนี่ย ความเด็กคุณงามความดีเปิ้นทำไว้หื้อแก่บ้านประเทศชาติบ้านเมืองนักหนาปาป้าน บ่ได้เอามากึ๊ด กึ๊ดอย่างเดียวนะ เปิ้นขายหุ้น หุ้นนั้นก็เป๋นเงินของเปิ้น บ่ใจ้เงินไปฉ้อไปโกงตี้ไหนมา อันเนี้ยคือคนเฮามันหนาต๋อนเนี้ย บ่ฮู้จักบุญคุณของใผ ข้อตี้สี่ เมื่อตะวานี้ได้เสนอไปว่า อย่าหื้อแก่คนตี้บ่ควรหื้อ เจ้นคนขี้คร้าน มันจะย่าม วันนี้จะนำเอาข้อตี้ห้ามาเสนอว่า หื้อฮู้จักจ้วยเหลือฝ่ายป้อผัวแม่ผัว ป้อเมียแม่เมีย อันนี้เป๋นข้อตี้ห้า หมายความว่าไปอยู่กับเปิ้น คนใดตี้ไปอยู่กับเปิ้น ป้อจายไปอยู่กับเมีย แม่ญิงมาอยู่กับผัว เปิ้นบอกว่าจ้วยเหลือก๋านงานของป้อผัวแม่ผัว ป้อเมียแม่เมีย หรือจ้วยงานผัวจ้วยงานเมีย บ่อยู่บ่ดาย จ้วยกั๋นเยียะ จ้วยกั๋นทำ บางคนนี่เก่ง ซักเผียวผ้าเผียวครัวปู้น บ่ว่าของผัว บ่ว่าของเมีย บ่ว่าของลูกของเต้า บางรายนี่ได้ข้อมูลตี้บ่ถูก ว่าเป๋นป้อจายแล้วบ่ต้องเยียะก๋านหยัง ก๋านบ้านก๋านจอง ในธรรมจริยธรรมนี่เปิ้นบอกว่าจ้วยกั๋น เฮาใจ๊จ้วยกั๋น เฮากิ๋นตวยกั๋น ควรจะจ้วยกั๋น เมื่อเมียก่ำลังทำกับข้าว ผัวก็ต้องอุ้มเอาลูกไว้ บ่หื้อมันไปซุกไปซนไปกวนเมีย เมื่อผัวทำก๋านทำงานอันใดบ่แล้ว เมียก็ต้องจ้วยต้องเหลือกั๋น ฝึกหัดตวยกั๋น งานของป้อผัวแม่ผัวมีเจื้อใดเปิ้นเยียะไฮ่ไถ่สวน เฮาจะเป๋นครูบาอาจ๋ารย์ กิ๋นเงินเดือนก็จ้าง หรือว่าทำงานก๊าขายก็จ้าง หันมันว่างตี๋นว่างมือก็ไปจ้วยเปิ้น เปิ้นจ้วยเฮา เฮาจ้วยเปิ้น ไปอยู่วัดเปิ้น อาศัยกับวัดเปิ้น กับครูบาอาจ๋ารย์ เปิ้นกวาดวัดกวาดวา เฮาก็กวาดตวยเปิ้น เปิ้นจากหญ้าจากก๋งก็จากตวยเปิ้น บ่อยู่บ่ดาย บ่นั่งผ่อบ่ดาย เปิ้นเยียะอันใดเฮาก็เยียะอันนั้น เปิ้นทำอย่างใดเฮาก็ทำอย่างนั้น จ้วยเหลือเปิ้น อย่างน้อยๆ ก็เปิ้นไซ้ผักก็ไปนั่งไซ้ผักตวยเปิ้น เปิ้นไปเก็บผักก็ไปเก็บผักตวยเปิ้น ก็ปอใจ๋แล้ว ป้อผัว ป้อแม่ผัว ป้อเมียแม่เมีย หันเข้าใส่ลูกจาย หันเข้าใส่ลูกสะใภ้ ก็ปอใจ๋ดีใจ๋แล้ว สักน้อยสองน้อยก็ปอใจ๋ละ เพราะฉะนั้นตุ๊ลุงจึงนำมาเสนอหื้อปี้น้องลูกหลานเหลนตังหลาย ก่อนตี้เฮาจะหื้อลูกของเฮาไปอยู่กับป้อเมียแม่เมีย จะหื้อลูกของเฮาไปอยู่กับป้อผัวแม่ผัว หื้อแม่ก็ดี ป้อก็ดีได้สอนไว้ สั่งไว้ หื้อลูกเยียะจาอี้ แล้วเฮาจะได้ลูกตี้เป๋นคนดีไปอยู่กับเปิ้น เปิ้นก็บ่จัง ลูกแม่ญิงไปอยู่กับป้อผัวแม่ผัว เปิ้นก็บ่จัง ไปอยู่กับป้อเมียแม่เมีย เปิ้นก็บ่จัง หื้อสั่งลูกสอนหลานไว้จาอี้ เปิ้นเยียะอะหยังจ้วยเปิ้นเน่อลูกเน่อ เปิ้นปลูกพริกปลูกบ่าเขือ มีเวลาก็ไปหั้นเต๊อะ จะไปถือว่าตั๋วเป๋นเจ้าเป๋นนาย เป๋นทหาร เป๋นตำรวจ เป๋นครูบาอาจ๋ารย์ เป๋นป้อก๊าพาณิชย์ เป๋นข้าราชก๋านบ้านเมือง บ่เอาตั๋วไปเกือกกั๋วกับไฮ่กับสวน บ่ใจ้มันบ่ดี มันก็ดี แต่ว่าต่อยอดขึ้นน่ะ หื้อมันดีขึ้น หื้อเปิ้นได้ชอบอกชอบใจ๋ เวลาตี้มันเหลือ สมมุติว่าเฮาไปเยียะเวียกเยียะก๋าน ไปทำก๋านทำงาน เวลาตี้มันเหลือ ปิดหน้าต่าง ปิดประตู๋ จ้วยคนงานพ่องเยียะ เขาจะฮักจะชอบแถมจ๊าดนัก ลองกอยเต๊อะ ต๋ามโต๊ะต๋ามตั่งต๋ามอะหยังตี้เฮาทำงานทำก๋านทำงาน ส่วนมากเฮาจะมีคนใจ๊แถมคน ถ้าเฮายังมีเวลาเหลืออยู่ พยายามจ้วย คนท้ายรถ คนตวยรถ เจ็ดรถเจ็ดลาหื้อเปิ้น เอารถไปล้าง ไปเจ็ดไปถู หั้นน้อยนี่น้อย บ่ใจ้ว่าขับรถแล้วก็ยู้เข้าตี้เก็บรถเหีย แต่อั้นน่ะ วันลอยคืนลอยวัน เวลานอกนั้นบ่ใจ้หาเยียะหยัง ก็ไปนั่งสุมกิ๋นเหล้ากิ๋นยากั๋น ลองทำกอยเต๊อะ ข้อตี้ห้านี่ตี้ว่าจ้วยเหลือ จ้วยเหลือเฟือฟายกับเปิ้น ตี้ตุ๊ลุงว่า หัวแล้วว่า มีลูกศิษย์ของตุ๊ลุงเนี่ยเป๋นครู ไปสอน มาลาตุ๊ลุงว่า ตุ๊อาว จะไปสอนหั้นสอนนี่เน่อ เปิ้นจบครูละ ตุ๊ลุงก็เลยสอนเปิ้น แล้วไปอยู่ตี้ใด ก็เปิ้นก็ว่าไปเป๋นข้าวเป๋นน้ำ ก็ไปกิ๋นเงินเดือนตวยเปิ้น ไปกิ๋นข้าวเดือนกับเปิ้นก่า ตุ๊ลุงก็เลยสอนไป ไปกิ๋นข้าวเดือนกับเปิ้นได้ 3 เดือน เดือนต่อไปบ่ได้เสี้ยงกะตางค์ละ เจ้าของบ้านเปิ้นว่า ครู ต่อไปนี้บ่ต้องออกสตางค์เน่อ เพราะจาใดตุ๊ลุงสอนอย่างเงี้ย เปิ้นโบ๊ะหลัวก็จ้วยเปิ้น บ่ใจ้เป๋นครูก๋ำช็อก เขียนหนังสือ อ่านหนังสือ สอนนักเรียนบ่ดาย วันธรรมดา วันตัด วันศีลตัด วันติ๊ดกา วันเสาร์กา เก็บดอกเก็บดวงใส่ขันหื้อคนเฒ่า ไปวัดไปวา เปิ้นดังไฟนึ่งข้าวหุงแก๋งจ้วยเปิ้น เปิ้นไซ้ผักจ้วยเปิ้น เปิ้นปอกบ่าฟัก โบ๊ะบ่าฟักจ้วยเปิ้น เปิ้นจะแก๋งหยวกไปตัดต้นกล้วยมาหื้อเปิ้น จ้วยตลอดเวลา จ้วยเยียะกิ๋นเยียะว่า นึ่งข้าวเป่าไฟ จ้วยเปิ้น ทำอาหารก๋านกิ๋น ก๋านบ้านก๋านจอง ในปื๊นตะล่างก๋างข่วงก็กวาดก็เผี้ยวหื้อเปิ้น ในไฮ่ในสวนเปิ้นไปเผี้ยวไฮ่เผี้ยวสวน ไปเผี้ยวตวยเปิ้น ในตี้สุดมากิ๋นข้าวเดือนได้ 3 เดือน เดือนต่อไปนั้นบ่ได้เสี้ยงกะตางค์ละ อันเนี้ยเข้าอยู่ในหลักเนี้ย ตุ๊ลุงก็เกยอ่านเกยเฮียนมาในข้อเนี้ย ทั้งๆ ตี้บ่มีลูก เฮาก็เอาไปสอนเปิ้น ปรากฏว่าลูกศิษย์ลูกหา ก็ได้เป๋นคู่เป๋นคนดี ย้ายออกมา คนเฒ่ามาส่งแผวบ้านแผวจอง ไฮ่ส่อกั๋น อันเนี้ยเพิ่มเติมเสริมต่อหื้อปี้น้องตังหลายได้ฟังว่าเฮาไปบ้านเปิ้น เฮาจ้วยเหลือเปิ้น สละบ่าสละแฮง จะไปกั๋วเสียเปรียบเสียฤทธิ์ น้ำใจ๋ดีอย่างอี้มันหาได้ยาก ตี้เฮาบ่เยียะกั๋น เพราะว่าป้อแม่บ่ได้สั่งได้สอน ลูกเต้าอย่างเจื้อบ่าเดี่ยวแถม โอ้ หันแล้วตุ๊กอกตุ๊กใจ๋ จะแหะเข้าบ้านมา เป๋นเอาเมียมาตวย เอาผัวมาตวย ไปได้กั๋นตี้ไหน ไปได้ก๋างต้าก๋างตาง บ่ฮู้ตี้นอนป๋ายตี๋น ไปได้กั๋นปุ้น ในสวนอาหาร ร้านอาหาร คาราโอเกะปุ้น เปิงใจ๋กั๋นก็ขนมาบ้าน สองคนผัวเมียผ่อหน้ากั๋นหมดๆ บ่ฮู้จะเยียะจาใด ลูกสาวเอาผัวมาอยู่ตวยแล้ว ลูกบ่าวเอาเมียมาอยู่ตวยแล้ว บ่ได้จ๋า บ่ได้ว่า บ่ได้สั่งได้สอนกั๋นหยังสักอย่าง ปายลนปูนป๋ายมา ก็อย่างเฮาฮู้กั๋นนะ เอากั๋นบ่จีรัง บ่ยั่งยืน ผิดหัวกั๋น เถียงหัวกั๋น เพราะป้อแม่บ่ได้สั่งได้สอนไว้ เหมือนในจริยธรรมตี้ตุ๊ลุงนำมาเสนอ ก่อนตี้ลูกเต้าเฮาจะไปเป๋นผัวเปิ้นเมียเปิ้น พยายามอดทนสั่งสอนลูกเหียก่อน มันจะได้เป๋นฝั่งเป๋นฝาขึ้นมา อันนี้นำมาเสนอ มีหลายคนต่อหลายคน ขอหื้อตุ๊ลุงสอนเรื่องวิปัสสนากรรมฐาน บ่ฮู้จะเยียะจาใด รถคันเดียว ทัวร์ก็ดีใส่ คนโดยสารก็ดีใส่ ตุ๊ลุงก็เลยปฏิเสธไปเหีย ก๋านเทศนาธรรมเนี่ยมันมีอยู่สองแบบ อันนึ่งคันธะธุระ อันนึ่งเรียกว่าวิปัสสนาธุระ คันธะธุระนี่หมายถึงก๋านสอนธรรมะ อย่างตุ๊ลุงนำมาเสนอเนี่ย หื้อพิจารณาหื้อกอย วิปัสสนานี่มีแถมติ้ง ตุ๊ลุงใค่ขอหื้อต้านตังหลายตี้ใค่ได้ยินวิปัสสนาเนี่ย ไปฟังตุ๊เจ้าตี้เปิ้นยุบหนอปองหนอ สวรรค์จั๊นนึ่ง จั๊นสอง จั๊นสามปู้น ถ้าจะหื้อตุ๊ลุงออกตึงสองอย่างนั้น มันเป๋นตี้ข้อลำบาก มีต๋ำราก็มี ต๋ำราก็มี จะเอาสอนเจื้อใดก็ได้ ขอหื้อตุ๊ลุงเตียวตางเส้นนี้เหียก่อน ใผจะมาแนะนำหื้อสอนอันนั้น หื้อสอนอันนี้ ตุ๊ลุงจะเอาไว้เมื่อลูน ถ้าว่ากำสอนของตุ๊ลุงตี้ได้นำมาเสนอหื้อปี้น้องตังหลายนี้ ได้มันหมดมันเสี้ยงก่อน จะหื้อมันเหมือนใจ๋ จะหื้อเตสน์ธรรมจันตะกุมารกับปัญหาพญายักษ์นี่เตสน์บ่ได้แล้ว เพราะว่าเสียงบ่ดีแล้ว ฮัลโหล ลุกเน่อ ไหว้สาครับตุ๊ลุง เจริญพร ลุงไหว้สาครับ ฮะ บ่าเดี่ยวนี้ 6 โมงป๋ายแล้ว 6 โมงเกิ่งป๋ายแล้ว เอ้า เป๋นหน้าตี้ของผู้ตี้จะมาถามปัญหา ใผยังบ่ลุก ลุกเหียเน่อ แล้วตุ๊ลุงจะได้บอกไว้ว่า ถ้าเสียงมันโอ้โอ้นี่จะปิดทันที เพราะมีคนมาบอกว่า ถ้ามันเสียงโอ้โอ้นี่ หื้อตุ๊ลุงปิดเหียเน่อ เพราะคนฟังบ่ฮู้เรื่อง อะโหล อะโหล ไหว้สานะครับ ฮะ ไหว้สาครับตุ๊ลุงครับ ลำพูนนะครับ ไหว้สา บ้านไหนก็ บ้านไหนก็ ฮัลโหล ถ้ามันเปิดออกมาเสียงโอ้โอ้โอ้ ตุ๊ลุงจะปิดทันทีเน่อ เพราะว่าคนฟังบอกหื้อตุ๊ลุงว่ามันบ่ม่วนหู และตุ๊ลุงบ่ใจ้แกล้งเน่อ ตุ๊ลุงบ่ใจ้แกล้ง ตุ๊ลุงฟังตลอดเวลา แต่มีคนมาแนะนำหลายวันแล้ว ถ้ามันโอ้โอ้โอ้นี่ มันบ่ม่วนหูคนอื่นหลายคน แต่ตุ๊ลุงนี่บ่ว่าหยัง เอาเสียงโอ้โอ้มันดักก็เจ้นจะอู้ วันนี้ขอสัญญากั๋นว่า ถ้ามันโอ้โอ้โอ้แล้วก็จะปิดทันทีละ จะหื้อคนอื่นอู้ต่อ ใผยังบ่ลุก ลุกเหียเน่อ ลุกเหียเน่อ หลับเดิ็กลุกเจ๊า ได้เป๋นเจ้างัวหลาย หลับเดิ็กลุกขวาย ถูกไม้แส้หวายเมื่อเจ๊า คนแต่ก่อนเปิ้นว่าจาอี้ แล้วขอประชาสัมพันธ์ว่า วันตี้ 12 เดือนสิงหาคม ยังมีก๋านบรรยายธรรมและตอบปัญหาตี้วัดโสภณารามอยู่เน่อ ปี้น้องตังหลาย ใผใค่มาก็มาเน่อ ฮัลโหล ฮัลโหล เออ นี่เสียง บ่เสียง นมัสการเจ้าตุ๊ลุง ใค่ถามตุ๊ลุงว่า เวลาเปิ้นมีพิธีกรรมตางบ้าน คือเป๋นต้นว่าขึ้นบ้านใหม่กา กาว่าอันบ้านศพกาอะหยัง เปิ้นบอกว่าวันตาหลวงกั๋นเป๋นหยังกาเจ้า ฮะ เปิ้นบอกว่าวันตาหลวง เจ้า เออ บ่เป๋นหยัง เปิ้นวันตาหลวงนี่เปิ้นใจ๊ในวัดเฮ้ย กา มันมีอยู่หั้นนะ แต่ถ้าว่านี่มันจะบ่ดีกาว่าใดเจ้า เออ มันของหมู่นั้นมันบ่มีอยู่ในบ้านน่ะ อ๋อ ค่ะเจ้า เจติยัง เจดีย์ก็บ่มีเนี่ย อ๋อ ค่ะเจ้า เออ กันทะกูติง อ๋อ จตุราสีติสหัสเส ธัมมะขันเต อันเนี้ยมันมีว่า พุทธัง ธัมมัง สังฆัง เนาะ กุรุอุปัชฌาย์นี่มันอยู่ในวัดไปหมดอะ อ๋อ เปิ้นว่า ค่ะเจ้า ก็วันตาน้อยนะ ค่ะเจ้า วันตาน้อยก็สุมาพระสงฆ์ อ๋อ เออ พระสงฆ์ผู้มีอาวุโสนะ เจ้า เจ้า เออ เออ ตีอันนะเจ้า เจ้า ขอตุ๊ลุงหายไป เออ เจ้า บุญฮักษาเน่อ วันตี้ 12 นี้จะมีรายก๋านพิเศษ จะได้ขอเจิญก๋ำนันผู้ใหญ่บ้าน กาว่า ส อบต. คัดเลือกแม่ตี้ดีเด่นมาฮับของขวัญตี้วัด ฮัลโหล ครับ ไหว้สาครับ ถามปัญหาครับ ก๋านตอบแทนบุญคุณของแม่เนี่ยมีกี่ข้อ มีหยังพ่อง ก็ขอต้านผู้ฟังช่วยร่วมตอบทีครับ ครับ ก๋านตอบบุญคุณของป้อของแม่ ของแม่เอเต๊อะ ของป้อเอเต๊อะ ตึงกู้นะ บุพการีลูก มีกี่ข้อ ตอบมาเน่อ ฮัลโหล ฮะ ขออภัยนะครับ เออ ไหว้สานะครับ ตุ๊ลุงครับ เดี๋ยวขออภัยฟังเน่อ อัน ถ้าเกิดต้องการนั้น มีเวลามาปฏิบัติธรรมตี้วัดป่าบ้านกุดก็ได้นะครับ ปัจจุบันนี้ผมก็อยู่เนี่ย อัน เป๋นสถานตี้ธรรมชาติเนาะ มีป่าไม้ มีหยังเนาะ เพราะว่าวัดเปิ้นได้อนุรักษ์ป่าส่วนนี้ไว้ครับ ถ้าใครต้องการมาปฏิบัติธรรมก็มาได้ ตางใดก็ได้ครับ มาภาวนาพุทโธก็ได้ ภาวนายุบหนอก็ได้เนาะ เออ ยินดี ต้นยินดีครับ ถ้ามีคำถามที่จะได้ครับ หรือว่าจะลา ลาก็ได้ครับ ครับ ตอนนี้นะครับ ผู้สารนะครับ คุณลุงครับ อัน ขอว่าแถม ขอว่าแถมกำเหรอ โอ้ ว่าโวยลำไปอะ เสียงแป๊บแฮมแลม ตุ๊ลุงก็บ่ฮู้เรื่องโล อันอู้กับวิทยุ อู้กับโทรศัพท์นี่นะ อู้จ๊าๆ อย่าไปฟั่งไปฮีบมัน เสียดายเนาะ วัดไหนตี้ไหนบ่ฮู้ ปฏิบัติธรรม ว่ามาตะกี้ตุ๊ลุงบ่ตันได้ยิน ได้ยิน แต่บ่ตันฮู้เรื่อง อู้โวยลำไป อู้จ๊าๆ อ้อ เตื้อเฮาเสียดาย กำจัดดีจัดดี บ่ฮู้เรื่อง เพราะมันโวย ฮัลโหล ครับ ไหว้สาครับ ขอถามข้อครับ วันนี้เป๋นวันเสาร์ นักเรียนคงหยุดฟัง วันมาฆบูชานี่มีความสำคัญเกี่ยวกับพระพุทธเจ้าอย่างไร ก็ขอช่วยตอบครับ ไหว้สาครับ เอ้า นักเรียน น้องป๊อป น้องอาร์ม น้องบิม น้องพิมพ์ น้องโก้ น้องบิว วันมาฆบูชา มีความสำคัญเจียใด เออ เปิ้นถามมา ใผตอบได้ตอบเน่อ ตุ๊ลุงบ่ตอบละ บ่ว่าจะเป๋นละเอกละอ่อน คนใดคนนึ่งตอบได้ก็ตอบมาเน่อ ถ้าเวลาอู้นี่ อู้จ๊าๆ หน้อย จะไปอู้โวย อู้โวยฟังแล้วบ่ฮู้เรื่อง เฮาเตื้อเสียดาย ตุ๊เจ้าเปิ้นเตสน์กำจัดดีจัดดี เออ ฟังบ่ฮู้เรื่องไปเหีย เพราะว่าไปอู้โวยลำไป บ่ถ้าฟั่งถ้าฮีบมัน ฮัลโหล ขอนมัสการเจ้า เออ น้องป๊อปเจ้า น้องป๊อป ตอบปางม่วงแหละ ตอบว่าเจียใด เป๋นวันตี้พระพุทธเจ้าเกิด ตรัสรู้แล้วก็ปรินิพพานเจ้า มันคนละวันน้องป๊อป คนละวัน อันนั้นวันวิสาขะ โอเค วันมาฆะนี่เป๋นวันหยัง ฮะ ก่อนเจ้า ปี๋นี้ก่อนเจ้า ฮะ วิทยุมันดังเจ้าตะเกีย เออ ลองตอบทำไมเหรอ วันมาฆบูชา วันมาฆบูชาเป๋นวันตี้พระอรหันต์ปานกว่าลูกมาประชุมกั๋น โดยบ่ได้นัดหมายนะเจ้า เออ แต่อี้ก็ปอใจ๋แล้ว จตุรงคสันนิบาตเนาะ พระอรหันต์ 1,250 รูปมาประชุมกั๋นโดยไม่ได้นัดหมายเนาะ เจ้า เออ ถูกแล้วน้อง ตุ๊อุ๊ยเจ้า เจ้า ตี้วันแม่นี้ ตำบลหนองแก้วได้ไปก่อเจ้า ได้หมดกู้ตำบล หมู่บ้านละกี่คนเจ้า หมู่บ้านละคน หื้อป้อหลวง หื้อกำนันคัดมา คัดมา เจ้า บ้านแม่ดีเด่นเน่อ บ่ใจ้ เจ้า ป้อ วันป้อวันตี้ 5 เมื่อก่อน เจ้า คัดมาแล้ว จะได้หื้อเกียรติบัตรยกย่องแม่ดีเด่น เจ้า มีคุณสมบัติอยู่สามสี่ข้อ ข้อนึ่ง เป๋นคนเลี้ยงลูกดี สอนดี สอง เปิ้นมีก๋านมีมานกับบ้านกับจอง จ้วยเหลือเปิ้น สาม มีความประพฤติดี แม่บ่กิ๋นเหล้า แม่บ่เล่นไพ่ แม่บ่ไปแอ่ว แล้วก็ เจ้า แต่ข้อนึ่ง วันพูกตุ๊อุ๊ยจะบอกหื้อเน่อ เจ้า เออ เปิ้นกรรมก๋านเปิ้นคัดไว้เป๋นอย่างเป๋นอย่างจะอี้ ถ้ามันบ่อยู่ในสามสี่ข้อนี้ก็บ่อยู่ในเกณฑ์ เจ้า ลูกดีแต๊แม่บ่ดี ก็เปิ้นก็บ่หื้อ เจ้า หื้อตึงลูกตึงแม่ ดีตึงแม่ตึงลูก เออ ตุ๊อุ๊ยเจ้า บ่าเดี่ยวนี้น้องได้เป๋นนักธรรมชั้นตรีละ เออ อันกา เจ้า ไปสอบตี้ไหน ฮะ สอบตี้โฮงเฮียน อ๋อ โฮงเฮียนริมใต้กา เจ้า อ๋อ ได้เป๋นน้ำตรีละ เจ้า โอ้ ปี๋นี้เฮียนนักธรรมโทแหมเนาะ เจ้า โอ้ เก่ง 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 ปี๋แล้วบ่ได้ฟังตุ๊อุ๊ย ปี๋นี้ได้ฟังท่าจะได้นักขึ้นละ เออ เข้าใจ๋ในธรรมะธัมโมเนาะ เจ้า เป๋นคนดีเต๊อะลูกเหย ใผก็ต้องก๋านใค่คนดี ตะเอียนนะเจ้า เจ้า อู้นักเปิ้นก็จะบ่ชอบจะเหมาะ โอ้ เอาใจ๋ยากนะ คนฟังมันนัก คนฟังตุ๊อุ๊ยนี่ อะโหล ครับ พ่อจ๋าครับ ถามปัญหาง่ายๆ ครับ งานอวมงคลกับงานมงคลต่างกั๋นอย่างใดครับ ขอผู้ฟังที่ช่วยตอบครับ ครับ อ้าว ใผได้ตอบมาเน่อ งานอวมงคลกับงานมงคลนี่มันต่างกั๋นเจื้อใด งานมงคลนี่นิมนต์ตุ๊เจ้ากี่รูป อวมงคลนี่นิมนต์กี่รูป ใผได้ตอบมาเน่อ ปัญหาอย่างเอี้ยดีละ จะได้เข้าใจ๋กั๋นว่าอะหยังเป๋นมงคล อะหยังเป๋นอวมงคล ในฐานะตี้เฮาเป๋นชาวพุทธ ตุ๊ลุงขอย้ำเน่อ ฮัลโหล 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 สองโหล ตึกสี่โหลจะปิดแล้วเน่อ นึ่งโหล เออ เปิ้นปิดคนเดียวเปิ้น อ๋อ ดีละ โอ้ วันนี้เงียบดีเฮ้ย ฮัลโหล นมัสการเจ้า เออ นี่กา เจ้า ขอตอบปัญหาค่ะ ตอบปัญหาเนาะ เจ้า งานมงคลนี่หมายถึงว่าอย่างงานแต่งงาน งานขึ้นบ้านใหม่นะคะ เราจะนิมนต์พระสงฆ์สักเลขคี่อะค่ะ สาม ห้า เจ็ด เก้า รูปเนี่ยเจ้า เออ ถูกต้อง เจ้า แล้วงานอวมงคลหมายถึงงานศพค่ะ งานตี้แบบบ่ค่อยม่วนใจ๋เนี่ยค่ะ เออ ก็คือเราจะนิมนต์พระเลขคู่อะค่ะ จะ หกรูป แปดรูป ก็แล้วแต่กำลังศรัทธา เออ สองรูป สี่รูป เจ้า หกรูป แปดรูปเนาะ เจ้า ถูกต้องแล้วครับ เจ้า เออ เก่ง โทรมาจากไหนฮะ อ๋อ สันป่าตองเจ้า โอ้ สันป่าตอง โอ้ บ้านเปิ้นมันบ้านจุ่มบ้านเย็น บ้านเห็นบ่ล่า เอ้า ตอบเก่งแต๊ๆ เอ๊ะ ละอ่อนบ่าเดี่ยวนี่เก่งเน่อ เนี่ย ใผว่าละอ่อนบ่ใค่เข้าวัดเข้าวานะ สองรายละ น้องป๊อปกับสันป่าตองเนี่ย คนหนุ่มล้วนๆ บ่ใจ้ก้าคนเฒ่าคนแก่ เออ ตุ๊ลุงขอย้ำเรื่องตี้เกี่ยวกับว่า เถิงวันศีลวันธรรมมา ลองกอยโล ป้ออุ๊ย แม่อุ๊ย ลองกอยโล นุ่งขาวห่มขาว อยู่กับบ้านกับจอง ถ้ามันตรงกับวันพระวันศีลก็ไปวัดไปวา ในหลวงเปิ้นเคร่งครัดต่อพระศาสนานะ ขนาดนั้นเนาะ เอเต๊อะ เปิ้นทำเป๋นตั๋วอย่าง เป๋นรูปแบบได้กู้อย่าง เป๋นครอบ ครัวตี้มีความสุข ไปตี้ไหนก็ไปกั๋นเป๋นหมู่ เป๋นปุ๊ก เป๋นปุ๊ก ซึ่งมันตรงกั๋นข้ามกับคนธรรมดาเฮาตี้บ่ได้เอาเป๋นตั๋วอย่าง ผัวไปอย่างนึ่ง เมียไปอย่างนึ่ง ยิ่งเป๋นเจ้าเป๋นนายซ้ำฮ้าย บ่ใก้กั๋นกำแล้ว คุณนายไปเหียติ้ง เจ้านายไปเหียติ้ง อยู่คนตี้คนตาง บ่เข้าหากั๋น ในหลวงนี่เป๋นครอบครัวตี้อบอุ่น เปิ้นเป๋นตั๋วอย่าง เฮาลองทำเป๋นตั๋วอย่างอย่างในหลวงเปิ้น จะบ่ผิดบ่พลาดนะ ตุ๊ลุงว่านะ ทำไปเต๊อะ เถิงวันศีลวันธรรม ย้างก๋านย้างงานเหียกำ วันใดถ้ามันตรงกับวันเสาร์วันติ๊ด สะเมาะ หื้อครอบครัวมีความสุขบานหวานใจ๋ บ่าเดี่ยวซ้ำกึ๊ดไปแถมอย่างละ วันเสาร์วันติ๊ดกาหยังกางานย้าง ไปแอ่วแถมเมาะ ปากั๋นไปกิ๋นข้าวฮ้านนั้นฮ้านนี้แถมเมาะ บ่ได้นุ่งขาวห่มขาวอย่างคนตี้เคร่งครัดในศีลในธรรม ตุ๊ลุงนำมาเสนอไว้เน่อ วันนี้ผู้ฟังมีนัก จ๋ำนวนนัก ถ้าหากว่าปฏิบัติได้ลองกอยสัก 4 อาทิตย์ เอา 4 วันพระ เอา เดือนนึ่งมันจะมีอยู่ 4 อาทิตย์ 4 วันพระ มี 2 วันพระ ลองกอยกั๋น ออก 8 ค่ำ แฮม 8 ค่ำ เดือนดับ เดือนเป็ง ลองนุ่งขาวห่มขาวปฏิบัติธรรม บ่ต้องอะหยังนักอะ ฝึกหัดกิ๋นอาหารตี้มันง่ายๆ บ่ต้องนัดกั๋นไปต๋ามร้านอาหารต่างๆ ตี้เปิ้นเยียะกั๋น มันเป๋นสังคมตี้มันบ่กลมเกลียวกั๋นนะ ถ้าเฮาอยู่กับบ้านกับจองเคร่งครัดต่อศาสนา มันจะดีขึ้น เพราะว่าพระพุทธศาสนานี่ก็สอนหื้อคนละความชั่ว หื้อทำความดี หื้อทำจิตใจ๋หื้อสะอาดผ่องใส ละความชั่วด้วยก๋าย ด้วยปาก ด้วยใจ๋ อันใดตี้มันบ่ดีแล้วละเหีย ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า เออ ตะกี้ของน้องก็หลุดไปว่าจะตอบปัญหาอวมงคลนั่นนะ เออ อวมงคล เปิ้นตอบไปแล้ว ตอบไปแล้วนะ เปิ้นตอบไปแล้วก็แล้วไปเจ้า เออ แต่ว่าน้องฟังอันพระครูเปิ้นเตสน์ธรรมในวิทยุ ม่วนดีปะเนาะ เออ ค่ะ ปัญหาพญายักษ์ ไปเถิงอะหยังอะ ไปเถิงอะหยังก็ ตี้หกแล้วนะ เปิ้นฮ้องว่าอะหยัง บทตี้ 6 บ่ใจ้บทตี้ 6 ถาม เปิ้นฮ้องว่าอะหยัง ตุ๊ลุง ตุ๊ลุงบ่ได้ยินเนาะ ตุ๊ลุงไปเวียงอะว่า ไปโฮงยา บ่ได้ฟัง มาถามตุ๊ลุงบ่ฮู้เรื่อง บ่ใจ้เปิ้นบทตี้ 6 เปิ้นฮ้องว่าอะหยังก็ เดี๋ยวว่าอะหยัง ลืมไปแล้วเนี่ย เปิ้นฮ้องว่าอะหยังอะ เป๋นบท บ่ใจ้บทตี้ 6 นะ ของวัดดอนตาลนี่ก็มีเหมือนกั๋น แต่ว่าวัดดอนตาลนี่เตสน์ยังบ่เถิงเตื้อ เรื่องของ ไปฟังของพระครูนั่นก่อน พระครูวัดโสภณารามก่อน ก็เตสน์ได้ดี ฟังแล้วเพลินดี ฟังแล้วเข้าใจ๋ม่วนดี ลืมไปละว่า มาเต้าตุ๊ลุงเจ้า เจ้า อันเดียวเนาะ ก็วางไว้กั๋นนะเจ้า เจ้า ฮัลโหล นมัสการเจ้า เออ น้องบานเย็น เจ้า ตะกี้เปิ้นถามว่าหน้าตี้ของลูกตี้ดีมีอะหยังพ่อง มีกี่ข้ออะเจ้า เออ เนาะ เจ้า มีห้าข้อเจ้า อ๋อ หนึ่ง หนึ่ง เปิ้นเลี้ยงเฮามาแล้ว เฮาก็เลี้ยงต่อ อ๋อ ไปเนาะ สอง เจ้า ทำกิจก๋านของเปิ้น เออ ตี้เปิ้นละไว้ตี้ เออ ทำต่อเปิ้นเนี่ยเจ้า เออ แล้วก็ข้อสามนี่ ทำตั๋วดี ทำตั๋วหื้อดี เหมาะสำหรับตี้เปิ้นจะมอบอะหยัง มอบ มรดก เจ้า มอบมรดกหื้อ แล้วก็ข้อสี่นี่ก็คงจะเป๋นฮักษาจื้อเสียงวงศ์ตระกูลไว้หื้อ เออ เจ้า แล้วก็ข้อตี้ห้านี่ อุทิศบุญกุศล เมื่อเปิ้นต๋ายไปแล้วหื้อเปิ้นนะเจ้า เออ เอาจ๋ำได้แต๊ เจ้า พอจะจ๋ำได้นึกอยู่ เปิ้นเมินเหมือนกั๋นนะเจ้า ดีละ แม่นละ ครับ หน้าตี้ของบุตรและธิดา บ่าเดี่ยวมันบ่เป๋นอย่างอั้นน่ะเนาะ แต่ก่อนเปิ้นถ้าป้อแม่เยียะนาก็เยียะนาตวยป้อตวยแม่ ถ้าป้อแม่ต๋ายละก็ทำนาต่อ เปิ้นเก็บเมี่ยงเก็บต๋องไปเป๋นป้อก๊าเมี่ยง มาเลี้ยงลูกจ๋นปอได้ดิบได้ดี จบปอจบด็อกเตอร์หมดละ บ่เล่นกับเมี่ยงสักกำ เอาความฮู้ไปเยียะก๋านอย่างอื่นอย่างเงี้ย เปิ้นบอกว่า พระป้อแม่ตี้ดีนี่จะปาลูกปาเต้า ไปเยียะไฮ่ใส่สวน เอาลูกเอาเต้าไปตวย ไปป่าเมี่ยงเขียงดงก็เอาลูกเอาเต้าไปตวย ถ้าตั๋วแก่มาแล้วก็สะหื้อลูก สืบกั๋นมาจ๋นได้อยู่ดีกิ๋นดีหมู่นี้เป๋นต้น อันนี้ว่าหน้าตี้ของลูกของเต้า เวลาเปิ้นต๋ายไปแล้ว ทำบุญอุทิศหื้อเปิ้น ตานขันข้าวขันน้ำกา ตานธรรมกา อย่างตี้เฮาเยียะหื้อกั๋นเนี่ย บางคนบ่เข้าใจ๋ ก็ว่าเปิ้นตานไปเมื่อใดเมื่อเบ่า ไปตานน่ะเปิ้นนี่อย่างแถม เปิ้นปออย่าไปเกิดแล้วบ่หื้อเปิ้นเกิด ว่าเอาคนเดียวนะ เอาใจ๋ตั๋วเองว่า ใผว่าหยังก็ว่าไปเรื่อยๆ เอ๊ะ วันนี้ตังไก๋ๆ จะบ่ได้ยินก็ว่าจาใดบ่ฮู้เน่อ ไก๋ๆ อะ อย่างละปูนกา ลำปางกา เมืองแป้กา เมืองน่าน ตังใผบ่ได้ยินใผโทรมานะ ห้วย ตังไก๋ๆ ส่วนมากจะเป๋นคนใก้ ฮัลโหล ครับ ไหว้สาถามปัญหาครับ แม่ดีเด่นประกอบไปด้วยคุณสมบัติกี่ข้อ ตามตี้หลวงป้อได้อธิบายไป น้องอย่างตี้จ๋ำได้ก็ตอบมาเน่อ นึ่ง เลี้ยงหยัง สอง จ้วยหยัง สาม บ่กิ๋นหยังนี่นะครับ ครับ วันนี้ได้อธิบายไปสามข้อหั้นแต๊ ข้อตี้สี่นี่ กรรมก๋านเปิ้นลงความหันว่าจะต้องเยียะหยังแถม แม่ตี้ดีตี้เด่น ควรจะได้รับรางวัล ฮัลโหล นมัสการ โอ้ เจริญพร อันนี้เมืองแป้เลย วังจีน ฮะ อันนี้เมืองแป้ วังจีน อ๋อ วังจีนปู๊น ครับ นึกว่าตุ๊ลุง เออ ฮะ นึกว่ากำลังฟังตุ๊ลุงอยู่ ก็ว่านะ ดักปิ้งอะหยังไก๋ๆ บ่ได้ยินโทรมา เอา ได้ยินก่อหวา ชัดดี วันนี้ชัดดี ชัดเจนดีก่อ ครับ วังจีนนี่ฝนตกอยู่ละ ตกเย็นเด้อเนาะ น้อยๆ เออ ตกน้อยๆ บ่ปอเดือดร้อนหยังเนาะ น้ำบ่ท่วมหยังเนาะ บ่เป๋นเนาะ เออ ว่าบ่เถิงเดือน 12 เหรอ ฮะ บ่เถิงเดือน 12 เออ ยังบ่เถิงเดือน 12 เตื้อ ครับ เออ เอานมัสการหมู่น้องคนอื่นเขาโทรไปบอก เออ มาอู้ตุ๊ลุงฟังบ่ได้เนาะ ครับ ว่าอันได้ยินค่อยหมด ไอ้เจ้า บ่ใค่ถามหยัง อันคนอันนี้มันเป๋น มันบอกหื้อกั๋นบ่ได้นะ เกี่ยวกับมารยาทนี่นะ บอกว่าเกรงอกเกรงใจ๋ เปิ้นก็ถามน้อยเดียว ฮัลโหล ครับผม ไหว้สาครับ เออ ก็ได้ยินตุ๊ว่าเรื่องส่งเรื่องนา ผมใค่ถามสักหน้อยเนาะครับ เออ ก็สมัยเมื่อก่อนนี่ เปิ้นเอางัวเอาควายใส่นาเนาะครับ แม่นแล้ว ปี๋นึ่ง ควายนี่ เปิ้นเอามาใส่นานี่ ซ้าย มันก็ไปซ้ายเนาะครับ เออ สอนเตื้อเดียว แต่คนเฮามันเดี๋ยวนี้สอนกั๋นแบบขัดตึงวันนะครับ เออ มันใค่จ๋ำนะเนาะครับ เออ แล้วก็อย่างตุ๊ว่าตะกี้เนาะครับ ว่าไง วันติ๊ดวันเสาร์ ถ้าโฮงเฮียนปิดก็ดี ลูกอยู่บ้านอยู่จองเนาะ เออ หน้าตี้สอนลูกสอนเต้าเนี่ย กิ๋นนึ่งข้าวเป่าไฟเนาะ เออ เปิ้นไปแอ่วห้างเปิ้น ไปกิ๋นตี้ห้าง เออ แม่นเนาะ แอ่วสรรพสินค้า แล้วเดี๋ยวนี้ละอ่อนนึ่งข้าวก็บ่จ้างนะครับ เออ บ่จ้างแล้ว จะเยียะกิ๋นก็บ่จ้าง เออ แล้วก็เลยก๋ายเป๋นป้อแม่นำไว้อย่างอั้นเนาะครับ เออ นะ ผมก็เลยว่า เออ ละอ่อนมาเดี๋ยวนี้เนี่ยยังบ่ใค่จ้างละ เออ เตาไฟก้อนเส้าอย่างนี้บ่ฮู้จักละ เขาถามก้อนเส้านะครับ น้ำทุ่งก็บ่ฮู้จักแล้วเนาะครับ น้ำทุ่งก็บ่ฮู้จักแล้ว แล้วก็ ปากก็บ่ฮู้จักแล้ว ครับ สมัยมาก่อนนี่ เปิ้นบ่าเป๋นนิ้วเป๋นแจ๊กั๋นนัก ปากก็บ่เอากะโหล่งเป้าเนาะครับ เออ กะโหล่งเป้า แป๋ง บ่ได้ซื้อเนาะ ครับ แล้วก็แหมอย่างนึ่งครับ ตี้ผมมาลักผ่อลักแยงนี่นะ นะครับ ตี้ตวยตุ๊ลุงว่านี่เนาะครับ อันเนี่ย หยังก็ ผมลืมไป เดี๋ยวนะครับ สอนหื้อละอ่อนจ่ายสตางค์บ่าเดี่ยวนะ ครับ บ่หื้อสอนหื้อได้สตางค์ ครับ หาปูหาป๋าก็บ่ควรละ ครับ แล้วมันเลยก๋ายเป๋นสมัยใหม่ไปติ๊ก เออ ก่อนสอน สอนหื้อเซาะว่าหากิ๋น ครับ เอาหน่อนางหางไม้กา เข้าแพะเข้าป่าเก็บผักเก็บเห็ดกา บ่สอนละ ครับ เออ ไปสอนหื้อจ่ายสตางค์ ก็ยังสอนลูกเนาะ เออ แต่มึงใส่สั้นได้สั้นว่าอ่ะ เออ ก็แม่ พ่อแม่ก็กิ๋นเหล้าเหีย ใส่เสื้อสายเดี่ยว แล้วลูกเขาใส่ เขาไปว่าหื้อลูกได้บ่ครับ ไปได้ที่ไหน เนาะ ผมว่า มันเฮี้ยนตวยกั๋นเนาะ เนาะ ผมก็ฝากไว้เนาะ ตี้ตู้ ผมฟังตึงวัน แล้วก็ เออ อยู่ไก๋ก่อนี่ หางดงครับ อ๋อ หางดงนี่บ่ได้ ครับ ม่วนก็ม่วนเนาะครับ ได้สาระ ชัดก็ชัดเนาะครับ เออ ชัดเจนดี แม่เจ้านี่ แม่เจ้านี่ใค่เสียงโอ้ ไปสองรอบเนาะครับ เออ จ้ะ ครับ เออ อันก็ฝากถามละอ่อนน้อยตวยเนาะครับ ว่า เออ ปัญหาเนาะครับ เออ สี่ตี๋นจ้ำเนาะ เออ สองตี๋นสี สี่ตี๋นจ้ำ น้ำดีๆ บ่กิ๋น กิ๋นน้ำบ่ดีเนาะครับ เออ ครับ ฝากไว้เนาะครับ เออ ครับ ขอบคุณครับผม เจริญพร โอ้ ดีอกดีใจ๋เน่อ เอ้า ลูกกั๋นแย่งกั๋น อะโหล ขอกราบนมัสก๋านนะเจ้าลุง โอ้ โทรจากละปูน บุญธรรมเนาะ ครับผม ครับ โอ้ ครับ กำสอนตุ๊ลุงได้ดุเดือด ตึงวันตึงวัน เออ กำสอนตุ๊ลุงดุเดือดละ รายก๋านก็เข้มข้นตึงวัน เออ เข้มข้นตึงวัน ม่วนตึงวันนะ เอานี่มันก็ตึงอย่างอันนั้นตุ๊ลุงเนาะ เออ ไอ้หยังมันก็มีปัญหา แต่ เออ ก็แก้ได้ตุ๊ลุงเนาะ เออ เออ วันนี้ เออ อยากจะถามตุ๊ลุงว่านะครับ ว่าขันข้าวขันเดียวเนี่ยเนาะ เออ เอาไปตานวัดเนี่ยนะครับ เฮาเอ่ยอุทิศกุศลไปหื้อหลายๆ คนอย่างเงี้ยนะครับ เออ แล้วเปิ้นจะได้มาฮับตวยกั๋นบ่ครับ สมมุติว่าตึงฝ่ายของตังหลายคนเอ๊ะเนาะ เออ ง่ายๆ เนาะ เออ เออ ตังญาติของตั๋วเอง ตังญาติของตังแฟนของเอ๊ะเนาะ เออ เออ ตังป้อตังแม่ตึงสองฝ่ายเนี่ยเนาะ เออ เออ เฮาอุทิศตวยกั๋นเนี่ย ในขันข้าวขันเดียวเนี่ย เปิ้นจะได้มาฮับตวยกั๋นบ่ฮะตุ๊ลุง เอาอยู่ตี้ความปอใจ๋เฮาว่านะ ครับผม บ่ใจ้บังคับกั๋นนะ นั่นก็ เอาอยู่ตี้ความปอใจ๋เฮาว่า เฮาคิดว่าเขาจะต้องมากิ๋นตวยกั๋นนะ แล้วเขียนจื้อคนตานเหีย เออ เออ คนตี้เขียนจื้อคนต๋ายอะนะ ครับผม หื้อตุ๊เจ้าว่าไปต๋ามจื้อนั้นนะ อ๋อ เพราะบางคนก็ไปเกิดแล้ว บางคนยังบ่ได้ไปเกิดเตื้อ คนตี้จะได้ฮับนั้นก็มีเปรตอย่างเดียวตี้มันบ่ได้เกิดเตื้อนะ ครับ หมู่นั้นก็มันตึงเหมือนกั๋นกับนะ ตี้ตุ๊ลุงว่านะ บ่าเต้าแก่นเดียว ผ่าเป๋นย่อยเป๋นยำ เป๋นกีบเป๋นกีบ กับเฮาเอาไปตานตึงแก่น บ่าแตงลายเป๋นแก่น บ่าเต้าเป๋นแก่น บ่าขนัดเป๋นแก่น เฮาบ่ผ่าย่อยผ่ายำนะ อ๋อ เออ ประโยชน์มันเกิดขึ้นได้นักกว่าตี้เฮาผ่าย่อยผ่ายำ ตานคนขันคนขันนั่นนะ อ๋อ พระตุ๊เจ้าจะได้เก็บไว้กิ๋นเนาะ ครับ เปิ้นบ่กิ๋นก็ไว้หื้อคนอื่นพันว่าขยมกิ๋นเนี่ย อ๋อ เปื้อเฮาเสียดายพุทโธ หมายถึงว่าขันเดียวนั่นนะ เอ่ยอุทิศ เออ หลายคนก็ได้ เออ หลายคนก็ได้ รวมกั๋นหั้นเนาะ อ๋อ บอกจื้อ บอกจื้อเหีย ครับ มันจะดีนะ ครับ มันต้องพัฒนาแล้ว ครับ บ้านเมืองบ่าเดี่ยวเนาะ ครับผม แต่ก่อนนี้มันเอาของขำไฮ่ขำสวนลูก มันบ่ได้เสี้ยงกระตางค์ ครับ บ่าเดี่ยวนี้หยังก็เสี้ยงกระตางค์หมดอะ แก๋งกระด้างแหมอ่องก็ไปแล้ว กิ๋นตึงป้อเมียแม่ ผัวแม่ผัวก็ กั๋นนะ เออ ป้อป้าบ่เฮาหลายหัว กั๋นนะ ก็แล้ว เออ ต๋ามตุ๊ลุงดูเนาะ บางคนเขาจะจัดตานหื้อกู้ขันจ้ะ เออ ขันคนนึ่งขันจะเอ๊ะ ก็ยังตุ๊ลุงอู้ตะเกีย เออ น่า ก็ แต่ก่อนเปิ้นแก๋งเอาคนเดียวเลย ครับ บ่ได้ไปเป๋นซื้อของเปิ้นน่ะ ครับ มันบ่ต่ำกว่า 10 บาทขึ้นไปอะ เออ เขาว่าเอาแก๋งกระด้างห่อเดียวนะ ครับ เออ แล้วก็บ่าเต้า บ่าเต้า เนาะ เออ บ่าเต้ากับบ่าเต้าพาเนาะ ครับ บ่าแตงกับบ่าเต้าพา ครับผม ขนัดกับบ่าเต้าพา ครับ ไข่แก่นเดียวผ่าสี่อะ กึ๊ดเอาเต๊อะเนาะ ครับผม เอาความสุขใจ๋ของใผของมัน ครับ ครับ เจริญพร เจริญพรเน่อ ทำได้น่ะ เออ เจริญพร ดีแล้ว ถามมาอย่างอี้มันได้ มันพัฒนาไปเหียแล้ว บ่าเดี่ยวนี้เฮาบ่ฮู้จะเยียะจาใดละ เออ กำอู้ก็พัฒนาไปต๋ามนั้น เนี่ย ฮัลโหล ไหว้สาเจ้า เออ เจ้า โอ้ ตุ๊ลุงนี่สอนกู้สิ่งกู้อย่างนะเจ้า ก็เนี่ยจะได้มัน ได้ความฮู้จัดนักอะเจ้า เออ เอา วัน ฟังไปเต๊อะเน่อ เจ้า เออ ตางใผตางมัน ตี้เอาตานกั๋นข้าวเนี่ย มันเป๋นอันผลไม้เป๋นลูกเป๋นหน่วยนั้น ถ้าจะดีแต๊เนาะ นั่นนะว่านะ เจ้า เอาไปซอยไป อันนี้มันเป๋น เปิ้นกิ๋นบ่ตันนะเจ้า อ๋อ มัน ตุ๊เจ้าก็กิ๋นบ่ตัน มันได้ผลประโยชน์ตึงสองเนาะ เจ้า ตึงคนต๋าย ตึงคนเป๋นอะ แม่นนะเจ้า เอาไปมุ่งกับคนต๋ายอย่างเดียว เจ้า คนตุ๊เจ้าอยู่วัดก็งกหมดนึกเถิงอะ เสียก็เสียบ่ได้เนาะ เออ ม่วนอกม่วนใจ๋ เออ ตุ๊ลุงเจ้า เออ ม่วนใจ๋แหละ เจ้า เออ ต๋อนใดบ่ได้ฟังนี่ตึงม่วนแต๊ เออ เออ บ่ได้ฟังกะ เออ มันอิ่มอกอิ่มใจ๋ เออ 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 แต๊เนาะ อยู่ตี้ไหนก็ตึงจะเต๊อะฟัง ในศีลในธรรมนี่ตึงม่วนแต๊นะเจ้า ม่วนแต๊นะ เจ้า เออ เมื่อคืนก็ฟังอันพระครูอาทรน่ะ อ๋อ เออ อันนั้นตึงยอดคนแต๊ เจ้า เก่งแต๊ เปิ้นจบก่อน สวดกรรมฐานเฮาเมาะ เออ อันว่าดอยสุเทพ ดอยสุเทพ เจ้า บัดเดี๋ยวนี้เปิ้นจ้วยกั๋นเปิดโลก เจ้า วันตี้ 5 วันเสาร์หน้านี่จะประชุมนะมะ เจ้า จะวางแผนเนี่ยจะได้ เจ้า หื้อศรัทธาได้ฟังนักๆ เจ้า วิทยุชุมชนต่างๆ ขอหื้อเปิ้นเปิดโอกาสถ่ายทอด เจ้า เนาะ มันตึงปลุกตื่นแต๊ๆ นะเจ้า ปลุกตื่นอยู่นะ เจ้า หลับตึงเป๋นหลับเหรอเจ้า เออ เออ มันอิ่มดีนะ เออ มันอิ่มดี เจ้า มีเตี้ยเจ้า เออ เจ้า ไหว้สาเจ้า เจริญพรเน่อ เมื่อโยมแม่ หันดีหันชอบตวย ตุ๊ลุงก็ม่วนอกม่วนใจ๋ตวย ไปตางใดก็คนใค่หัน เนี่ย ก็แสดงว่าเกิดมาจาตินี้บ่เสียเวลาแล้วลุง ดีกว่าคนเบื่อ ไปตางใดก็ใค่หันหน้าตุ๊ลุง อะโหล ฮัลโหล นมัสการเจ้า ได้ยินก็เสียงเนี่ย อะโหล เออ เจริญพร เจ้า มาจากละปูนเจ้า อ๋อ ละปูน บ้านล่องเจ้า บ้านล่องแหละ เจ้า อ๋อ ชัดเจนดีขนาดเจ้า ตุ๊ลุงวันนี้ ล่องต้าจักรปู้นแหละ เจ้า น้องว่าหยังก็เกี้ย ชัดเจนดี อ๋อ ชัดเจนดี เจ้า เสียงตุ๊ลุงก็ชัดดีขนาดเจ้า นั่นแหละ เข้มข้นขนาด เออ บางคนมาหันตั๋ว โอ้ เสียงหนุ่ม ตั๋วเฒ่าไปหน่อยอะ ใช่อะตุ๊ลุง เข้าใจ๋อ่อน บ่เฒ่าแล้ว บ่เฒ่าแล้ว เออ อันกะอู้กั๋นอย่างอี้กะ มันอายุยืนแหมหน่อย เนี่ยจ้ะ เสียงนี่เหมือนสายัณเลย เนี่ย เลย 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 สายัณสัญญาปู้นน่ะ เจ้า เออ เจริญเจ้า เจ้า นมัสการเจ้า เออ 7 โมงป๋ายแล้วเน่อ ยกมือไหว้เน่อ จะปั๋นปอนแล้ว เอาใจ๋กั๋นฮะ คน ฮัลโหล เจ้า ตุ๊ลุงเจ้า ไหว้สาเจ้า เออ อันพอดี กั๋วโทรบ่ตันเจ้า เออ วันนั้นตุ๊ลุงได้ไปเตศน์ตี้ตะมะอิก่อค่ะ ตี้ไหน วัดตะมะอิอะเจ้า ตะมะอิ เจ้า ไปก่ะ โอ้ เจ้า หมายจะไปฝนมันตก โอ้ ฝนตก ทำวัตรเสร็จว่าจะไปฝนมันตก โอ้ เตศน์กั๋นเจ้าเลยบ่ไปสักกำเจ้า เสียดายเปิ้นก๋าง ก๋างอันเก้าอี้อะเต็มก๋างข่วง ใผนั่งบ่ได้สักคน โอ้ เจ้า ฮู้ว่าตุ๊ลุงไป เจ้าลุงไปตังดี เจ้ากั๋วเปิ้นยกเลิก อ๋อ มันยกเลิก อ้อ อ๋อ เปิ้นตึงบอกว่าป่าแดดนี่บ่ยกเลิกเน่อ ฝนจะตกอย่างใดกับน้ำท่วมก็จะเอากั๋นอยู่อะ โอ้ เปิ้นย้ายไปเป๋นวัด เป๋นวัด เจ้า โอ้ เสียดายว่าจะไปใค่หันตุ๊ลุง เออ ใค่หัน เจ้า ใค่หันพระเอกแหละ ใค่หันตุ๊ลุง พอดีเขาบอกหื้อเมินแล้วก็เลยว่า โอ้ เออ ต้องไป ต้องไปนะ ทำวัตรเสร็จแล้ว เออ แล้วฝนมันตกเจ้า ก็เลยบ่ได้ไป โอ้ เปิ้นใส่กั๋นเตศน์จัดหนักวันนั้น ตุ๊ลุงบ่ม่วนเนาะ คนนักก่อเจ้า เออ คนนักก่ะ คนนัก อ๋อ ศาลาก็เต็ม วิหารก็เต็ม ตุ๊เจ้าเปิ้นก๋ำขันแว่แต๊น่ะ เอา จ้วยเน่อ ตุ๊ลุงจะไปผ่าตัดเน่อ ว่า อ๋อ ได้จะเป๋นหมื่นปู้นน่ะ เอาเตศน์หน้อยเดียว บ่ใค่ม่วนเฮ้ย บ่เอาก็สตางค์อะแต๊ เจ้า ละอ่อนยังไห้อยู่ว่าดักปิ้งอะ ไห้หยังเจ้า เสียดายกั๋นทำก่อตุ๊ลุง เออ มัน เออ แม่น เออ เสียดายกั๋นทำ จะฟังของตุ๊ลุงอะ มันนักล้ำไป อ๋อ มันเกินก้าล้ำไป เจ้า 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 บ่รบกวนตุ๊ลุงแล้วค่ะ เจ้า บุตร เออ ปั๋นปอนเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตะรา โย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง